หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ตี 5 กับ 13 นาที 23 กันยายน 2564 วันนี้เป๋นวันพฤหัสบดี เดือน 12 เหนือ แฮม 2 ค่ำ เดือน 12 เหนือ แฮม 2 ค่ำ พร่ำว่าเป๋นวันตี้ 23 กันยายน พุทธศักราช 2564 มาปะมาปบกับรายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน วันนี้มาปะมาปบกับญาติโยมเวลาตี 5 ปอดี แล้ววันนี้ก็จะอยู่กับญาติโยม 2 ชั่วโมง 6 โมงเถิง 7 โมงก็ยังจะมาปะกับญาติโยมเขาตังหลายแถมอยู่ เนื่องจากว่าวันพฤหัสบดี ท่านพระมหาสมชาติ นันทธรรมิโก เจ้าอาวาสวัดหนองยาว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ท่านติดภารกิจ ตี้วัดมีงาน บ่สะดวกตี้จะมาจัดรายก๋าน ท่านก็แจ้งหื้ออาตมาได้รับทราบเมื่อตะวา อาตมาก็จะได้แตนรายก๋านท่านในเจ๊านี้ต่อไป หลายท่านก็คงจะแปลกใจ๋ว่า เออ วันนี้เป๋นจาใดมาเข้ารายก๋านตี 5 ต๋ามปกติ ตี 5 เถิงตี 5 เกิ่งนี่เฮาก็จะได้สวดมนต์ ธรรมจักกัปปวัตตนสูตร แล้วก็สวดบทแผ่เมตตาใหญ่ เนื่องจากว่าเจ๊านี้มีรายจื้อญาติโยมนักปอสมควรตี้เปิ้นมาร่วมบุญ ตกค้างก็มี ตี้เปิ้นมาเพิ่มเติมใหม่ก็มี ก็บ่ได้อ่านในงานวันตี้ 21 วันตี้ 19 18 19 บ่ได้อ่าน ส่วนท่านตี้เปิ้นฮอมตานวันตี้ 18 19 นั้นก็ท่านชัยวัฒน์ แล้วก็ท่านมหาสมชาติ เปิ้นก็จ้วยกั๋นอ่าน เรียบร้อยไปในงานหั้นแล้ว ตี้จะเอามาอ่านในเจ๊านี้ก็คือตี้เปิ้นตกค้าง บ่ได้เอาไปอ่านในงาน ก็อินดูเปิ้นเนาะ และแถมอย่างนึ่งก็เปื้อความสบายใจ๋ ทั้งผู้หื้อแล้วก็ผู้ตี้ฮับ ก็จะได้เอาอ่านในต๋อนเจ๊านี้ก็ประมาณสักตี 5:40 เถิงจะอ่าน แล้วก็ 6 โมงเฮาก็มาฟังธรรมะกั๋นแถม ญาติโยมท่านผู้ฟังตังหลาย เจ๊านี้ก็มีสถานีวิทยุหลายคลื่นหลายสถานีตี้เปิ้นฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตังบ้าน บ่ว่าจะเป๋นตัง 89.50 บ้านทุ่งเรดิโอ บ่ว่าจะเป๋นตังเมืองฝางก็ฮับ 1 ชั่วโมง 100.25 เวียงป่าเป้า 90.0 แล้วก็ตี้เมืองน่าน ตี้ลำปาง วัดบุญญาวาสวิหาร แม่แจ่ม วัดจันทร์กัลยาณิวัฒนา วัดห้วยตองสัก รวมไปจ๋นเถิง 104.50 ตี้วัดฝายหินแถมตวย ก็ต้องขออนุโมทนากับสถานีวิทยุ ทุกคลื่นทุกตี้ทุกแห่งทุกสถานี วันนี้มาฟังธรรมะต่อเมื่อตะวา เรื่องลาภะ หรือว่าโลภะ ท่านผู้ฟังญาติโยม ก๋านลงทุนลงแฮงเปื้อจะหาลาภสักการะ หาได้มาซึ่งลาภะ ก็เป๋นเรื่องตี้น่าจะต้องพิจารณาหื้อละเอียดเสียก่อนสักหน้อย เพราะก๋านหาลาภเป๋นเรื่องใหญ่ แล้วก็ยืดเยื้อตี้สุดในชีวิตของมนุษย์เฮาแต่ละคน ในบรรดาก๋านหาลาภ ก๋านหาสิ่งตี้จะมีจะเกิดขึ้นกับตั๋วเองประเภทตี้ลงทุนลงแฮง ก็แบ่งได้อยู่สองอย่าง เมื่อตะวาศรัทธาญาติโยม มีผู้ฟังเปิ้นสนใจ๋ เปิ้นมีความสนใจ๋ เปิ้นก็ยังได้ติดต๋ามโทรศัพท์มาถาม หน้าไมค์กา หลังไมค์กา แสดงว่าเปิ้นสนใจ๋ดี ลาโภ อลาโภ ยโส อยโส นินทา ปะสังสา สุขัง ทุกขัง มีลาภเสื่อมลาภ มียศเสื่อมยศ มีสรรเสริญ มีนินทา แล้วตี้บอกคือญาติโยมตังหลายไปว่ามีสามอย่างตี้บอกว่ามนุษย์คนเฮาเนี่ย นะ จะเอาใจ๋ไปยึดไว้ เอาใจ๋ไปยึดไว้อยู่สามอย่างสามประเภท ประเภทตี้นึ่งก็ญาติโยมตังหลายก็คือ ประเภทตี้อ้อนวอนนะ ประเภทตี้เตวดาดลบันดาล แล้วก็ประเภทตี้ใจ๊บ่าใจ๊แฮง เอาแฮงเข้าตุ๊บเข้าต๋ำ เถิงจะได้มาซึ่งลาภสักการะนั้นๆ หลายท่านก็ฟังไปตวย พิจารณาไปตวยเนาะ บางพ่องก็มันถูกมันแม่น ก็นำไปพิจารณา ญาติโยมท่านสาธุชนท่านตังหลาย เฮามากึ๊ดเถิงดีๆ เฮามาพิจารณาดีๆ เรื่องนี้ก็มีความสำคัญนะ ตี้บอกว่าเสี่ยงโชควาสนา เตวดาอุดหนุน ลงทุนลงแฮงเนี่ย เฮาจะได้มาซึ่งลาภนั้นน่ะ นะ โดยอันใด โดยวิธีใด ก็อธิบายไปแล้ว วันนี้ก็มาแบ่งประเภทก๋านลงทุนลงแฮง แบ่งออกเป๋นสองพวก พวกตี้นึ่งคือหามาโดยทุจริต ทุจริต ประเภทตี้สองหามาโดยสุจริต ประเภทตี้นึ่ง เป๋นคนตี้มีความอยากได้ มีความแฮงล้ำไป ความอยากได้ลาภนั้น ถ้าอยากได้ตี้แฮงเกิน เจตนานั้นก็ก๋ายเป๋นความโลภ คือลาภะแป๋งร่างก๋ายเป๋นโลภะ ความจริงลาภะกับโลภะนี่มีเจื๊อสายเดียวกั๋น มาจากเผ่าพันธุ์เดียวกั๋น เหมือนกับไฟกับควัน เกิดจากตี้เดียวกั๋น แทรกแซง แทรกซ้อนกั๋นเข้ามา ความโลภนั้นนี่ เมื่อครอบงำใจ๋ของใผแล้ว มันก็ทำหื้อคนนั้นก๋ายเป๋นคนตี้หิวตลอด โลภน้อยก็หิวน้อย โลภนักก็หิวนัก เป๋นความหิวตี้ต้องบำบัดด้วยก๋านหยัง ด้วยก๋านตี้ได้มา บ่ใจ้ความหิวตี้ต้องบำบัดด้วยก๋านกิ๋นนะ ความโลภนี่ เป๋นธรรมดา ศรัทธาญาติโยมต้านสาธุชนตังหลาย เป๋นธรรมดาของคนเฮา เมื่อถูกความหิวนั้นเผาใจ๋เข้านักเข้านักเข้านักเข้า ก๋านตัดสินใจ๋เปื้อหื้อได้สิ่งใดสิ่งนึ่งมาบำบัดความหิว ย่อมจะทำได้เวย คือคนหิวเนี่ย ตัดสินใจ๋อะหยังเวยกว่าคนบ่หิวเนาะ อู้ง่ายอย่างญาติโยมนึกเถิงคนตี้หิวข้าวหิวน้ำก็แล้วกั๋น เมื่อยังบ่หิว ก็ฮู้จักเลือกอาหารนะ ฮู้จักตี้จะติอาหารว่าอาหารนี่สกปรกกา สะอาดกา เก็มไปกา เผ็ดไปกา แม้แต่สงสัยว่าจะสกปรกก็ติ แต่บ่กองเกิดความหิว ก๋านตินั้นก็ลดลง คือสกปรกปอดีปอฮ้าย กาว่าบ่หันกับต๋าแต๊ๆ ก็บ่ติ กิ๋นได้ ถ้าความหิวเพิ่มขึ้น ก๋านติว่าอาหารสกปรกนี่ก็น้อยลง จ๋นกระทั่งว่าถ้าหิวเถิงขั้นขีดสุดแล้ว เกือบจะเซาะหาของสกปรกตี้น่ารังเกียจนั้นบ่ได้เลย อันนี้หิวตางร่างก๋าย ส่วนก๋านหิวตางใจ๋ เพราะถูกความโลภเผา ก็หื้อบังเกิดผลคล้ายๆ กั๋น คือถ้าความโลภน้อย ก็ฮู้สึกว่าลาบนั้นน่ารังเกียจเนี่ยมีนัก มีแต่เกิดความสงสัยว่าลาบตี้ได้มานั้นจะบ่ได้สุจริต เพียงเต้าอี้ก็รังเกียจ เมื่อความโลภนักขึ้นบ่เมินบ่นาน อันตี้รังเกียจนั้นก็ลดไป เนื่องจากว่าผ่อบ่หันความน่ารังเกียจนั้น ยิ่งถ้าความโลภแก่กล้านักขึ้นนักขึ้น สิ่งตี้น่ารังเกียจนั้นแทบจะบ่มี คือผ่อบ่หันว่าจะรังเกียจอย่างใด เอาแต่ได้กับได้ จะมาโดยวิธีใดอย่างใดก็ต๋าม ถ้าสมมุติว่าเฮากำหนดความนักความน้อยของความโลภ ถ้าจะมากำหนดเป๋นคะแนนเป๋นแต้มเนาะ โลภน้อยแต้มน้อย โลภนักแต้มนักนะ ศรัทธาญาติโยมนะ แต่ว่ากั๋นโดยละเอียดเนี่ย ศรัทธาญาติโยม ความกึ๊ดความหันตี้บ่ฮู้สึกรังเกียจลาภตี้ทุจริตนั้น อาจมีโดยอำนาจโมหะ คือความหลงผิดก็ได้เหมือนกั๋น อย่างตึงวันนี้ความกึ๊ดความหันของบางคนก็แกว่งๆ อยู่เหมือนกั๋น คือหันว่าขึ้นจื้อว่าลาภ บ่ว่าจะได้มาโดยวิธีใด สุจริตกา ทุจริตกา ถ้าเกิดประโยชน์ตั๋วเอง ก็มีประโยชน์เต้าๆ กั๋น เงินตี้คดโกงมา เงินตี้ฉ้อโกงมา ฉกชิงวิ่งราวมาด้วยความทุจริตหามา กับเงินตี้หามาด้วยหยาดเหงื่อแรงงานจากน้ำพักน้ำแรง ก็ซื้อของได้เหมือนกั๋นนะ อาหารตี้ทำกิ๋นเองกับก๋านไปลักขโมยเปิ้นกิ๋น ก็กิ๋นอิ่มต๊องเหมือนกั๋น ก็คงจะเข้าใจ๋ไปอย่างนี้ ฉะนั้น ต้านสาธุชนคนดี ก๋านหาตี้บ่จ๋ำเป๋นก็ต้องเลือกตาง คนตี้โมหะครอบงำใจ๋ก็ทำหื้อใจ๋มืดมิดนะ หันเลยไปจ๋นกระทั่งว่าก๋านสอนตี้หื้อเว้นจากก๋านทุจริตนั้น เป๋นก๋านถ่วงความเจริญของตั๋วเองไปเหีย อย่างอี้ก็มี ต้านผู้ฟังญาติโยม ถ้าเฮาผ่อกั๋นมอกอิ่มอี้นะ เฮาก็จะบ่หันความแตกต่างเลย ระหว่างของตี้ได้มาโดยสุจริตกับของตี้ได้มาโดยทุจริต เพราะมันอิ่มเหมือนกั๋นแต๊ๆ อันตี้จริงแล้วก็บ่มีใผเถียงอะนะ ต้านผู้ฟัง องค์พระสัมมาสัมพุทธเจ้า พุทธองค์สรรเสริญคนตี้กึ๊ดไก๋ กึ๊ดยาว กึ๊ดถี่ๆ กึ๊ดละเอียด แล้วก็ตำหนิคนตี้กึ๊ดแคบ กึ๊ดสั้น กึ๊ดหยาบๆ นะ กึ๊ดอะหยังก็บ่ได้ป๊นตั๋ว อย่างในเรื่องของก๋านกิ๋นหื้ออิ่มเนี่ย เปิ้นก็ผ่อหื้อเลยอิ่มไปแถมว่า หลังจากอิ่มแล้วจะเป๋นอย่างใด จะเกิดอะหยัง อาหารตี้กิ๋นนั้นมีเชื้อโรคก่อ สะอาดก่อ ถ้าเฮาจะเอากั๋นก้าอิ่มบ่ดาย ก็อิ่มเต้ากั๋นแต๊ นะ ถ้าเฮาผ่อกั๋นก้าอิ่มแล้ว ก็บ่หันอะหยังแตกต่างกั๋น แต่ถ้าเฮาผ่อต่อไป ติดต๋ามต่อไป หลังจากอิ่มแล้ว เถิงจะหันว่าสิ่งตี้เกิดขึ้นแก่คนตึงสองนี่มันบ่เหมือนกั๋น คนกิ๋นอาหารตี้มีเชื้อโรค หลังจากตี้อิ่มแล้วก็จะมีโรคภัยไข้เจ็บ บ่สบาย ท้องเสีย ท้องร่วง ผอม เอาไปเอามาก็พลาดท่าอาจปางต๋าย ส่วนคนตี้กิ๋นอาหารสะอาด เมื่อกิ๋นอิ่มแล้ว หลังจากตี้อิ่มก็สบาย ร่างก๋ายก็แข็งแรง อายุยืน ท่านผู้ฟังญาติโยมก็ลองเทียบผ่อว่า อาหารมีเชื้อโรค กิ๋นอิ่มจริง แต่บ่สบาย ดีบ่ดีก็จะผอม แล้วก็อายุสั้น อาหารสะอาด กิ๋นอิ่มแล้วสบาย อ้วนดี แข็งแรง อายุยืน อันเนี้ยญาติโยม ตี้ว่าผ่อมอกก๋านกิ๋นอิ่มเต้ากั๋น หลังจากตี้อิ่มแล้วนี่มันบ่เต้ากั๋น เรื่องลาภสักการะก็เหมือนกับอาหาร คือลาภสักการะทุกอย่างตี้ดึงมาหาตั๋ว ก็มีตึงทุจริต มีตึงสุจริต ก็เหมือนอาหารตี้สะอาดแล้วก็บ่สะอาด ใจ๊ได้เหมือนกั๋น กิ๋นได้เหมือนกั๋น ถ้าผ่อแค่กิ๋นแล้ว ผ่อแค่ใจ๊แล้ว มันก็เต้ากั๋น เหมือนกั๋น ผ่ออาหารว่ากิ๋นแล้วก็อิ่มเหมือนกั๋น แต่หลังจากกิ๋นแล้วใจ๊แล้ว มันบ่เหมือนกั๋น ผู้ยินดีในลาภสักการะตี้หามาด้วยทุจริต เมื่อได้ใจ๊แล้ว เมื่อมีแล้ว ได้แล้ว ก็จะเกิดความฮ้อนเนื้อฮ้อนตั๋ว ฮ้อนอกตกใจ๋ ตุ๊กข์ทรมาน เมื่อจากโลกไปก็ไปตกมรกหมกไหม้ เพราะไปทุจริต ฝ่ายผู้ยินดีในลาภสักการะตี้หาได้มาโดยสุจริต เกิดความสบายตั๋วเย็นใจ๋ มีสวรรค์เป๋นตี้หวังได้ ก๋านผ่อผลของก๋านกิ๋นอาหารหื้อเลยอิ่มไปนี่ เป๋นงานของคนตี้ฉลาดฉันใด ก๋านผ่อลาภสักการะตี้หามาได้ หื้อเลยกับก๋านกิ๋นก๋านใจ๊ ก็เป๋นวิสัยของผู้ตี้มีสติ ผู้ตี้ฉลาดมีปัญญา ต้านสาธุชนตังหลาย ในเรื่องก๋านกิ๋นหื้อพิจารณากึ๊ดไก๋ๆ นี่ เรื่องก๋านกึ๊ดเนี่ย ศรัทธาญาติโยมพิจารณาหื้อยาวไก๋ องค์พระสัมมาสัมพุทธเจ้าของเฮาสอนหื้อเฮาสนใจ๋แต๊ๆ ฝึกตั๋วเองแต๊ๆ หื้อเป๋นคนตี้กึ๊ดไก๋ ใจ๋กว้าง กึ๊ดเหตุก๋ารณ์ กึ๊ดก๋านไก๋ บ่ใจ้เป๋นคนหันแต่กิ๋นแต่ใจ๊ อย่างเรื่องอาหาร ถ้าว่ากั๋นเถิงคนสามัญทั่วไปในหมู่มนุษย์เฮานี้ ก็ดูจะบ่มีใผกึ๊ดไก๋เต้าหมอนะ เนาะ คือจาวบ้านสามัญทั่วไปก็ผ่อแค่ว่า เนี่ย แป๋งแล้วมันน่ากิ๋น กรอบดีก่อ อร่อยดีก่อ น่ะ ผ่อรูปร่างก๋านตกแต่งหน้าต๋าน่ากิ๋น น่ะ กิ๋นแล้วปอดีปออิ่ม บางคนก็กิ๋นเลยอิ่มไป น่ะ เต้าอั้น อันนี้ฮ้องว่าผ่อแค่จากเครื่องครัวตี้เกียมไว้ไปจ๋นเถิงเรื่องอิ่ม ฝ่ายคุณหมอ เปิ้นก็มองถอยหลังไปแถมหน้อย ก่อนจะเอาของมาปรุงวัสดุนั้น เก็บไว้อย่างดี มิดชิดก่อ ล้างสะอาดก่อเนี่ย บางทีก็ย้อนไปเถิงก่อนตี้มันจะเป๋นอาหารสำเร็จเนี่ย เครื่องปรุงต่างๆ ปรุงด้วยวิธีใด วิตามินมีนักน้อยอย่างใด แล้วก็เปิ้นผ่อไปตังหน้าแหมว่า เมื่อกิ๋นอิ่มแล้วจะเยียะหื้อสุขภาพดีหรือว่าสุขภาพเสื่อม บางทีก็เลยไปเถิงว่าจะทำหื้อมีอายุสั้นหรือว่าอายุยาว ยืนยาว อันนี้คือคุณหมอ ทีนี้เฮามาผ่ออย่างพระพุทธเจ้าพระองค์สอนหื้อ เนี่ย สอนหื้อเลยไปกว่านั้นนะ ต้านผู้ฟังญาติโยม เปิ้นหื้อผ่อเลย คือไปตังหน้า ไปตังหลัง ไปตังข้าง ไปตังบน พิจารณาหมด หมอนี่เปิ้นผ่อเพียงแค่คุณภาพของเครื่องปรุงอาหารว่ามีเชื้อโรคกาว่าบ่มี ส่วนพระพุทธเจ้า พุทธองค์มองไปเถิงว่าเครื่องปรุงเหล่านั้นได้มาโดยวิธีใด ทุจริตหรือว่าสุจริต เป๋นบาปกาว่าเป๋นบุญ นะ สำหรับก๋านผ่อไปตังหน้าแถมนี่ หมอเปิ้นก็ผ่อมอกว่าจะเยียะหื้อต๋ายไวกาว่าต๋ายจ๊า แต่องค์พระสัมมาสัมพุทธเจ้าพิจารณาไปเถิงว่าต๋ายแล้วจะไปตี้ดี สุคติกาว่าไปตี้บ่ดี ทุคติจะลงหม้อนรกหรือว่าไปสวรรค์ ต้านผู้ฟังญาติโยม อันเนี้ยเรื่องก๋านกึ๊ดยาวกึ๊ดสั้น คนสามัญทั่วไปกึ๊ดเพียงช่วงเดียว หมอเปิ้นก็กึ๊ดเลยจากคนสามัญไปตังหน้าแถมน้อย 5 ก้าว 10 ก้าว แต่พระพุทธเจ้าเปิ้นกึ๊ดเลยไปกว่านั้น ผ่อเถิงจาติหน้าเลย ความกึ๊ดขนาดไหนอย่างใด ตี้จะเยียะหื้อเฮาปลอดภัยตี้สุด ต้านผู้ฟังญาติโยม แล้วความหันตี้ว่าอิ่มเต้ากั๋นนั้นน่ะ เป๋นความหันตี้ถูกต้องดีแล้วก่อ มีหลายคนตี้ถือมติของสังคมส่วนใหญ่ เอามาเป๋นใหญ่นะ คือเขาว่าอย่างใดก็ว่าต๋ามเขานะ เอาเปิ้นว่า นี่เนาะ เอาเปิ้นว่า หนักเข้าหนักเข้า เปิ้นว่าโกงดี ก็ว่าดีตวยเปิ้น แถมว่า โอ้ อันนี้มันไปโกงเปิ้นดี โอ้ หัวดี โอ้ ก๊าขายดี ตี้ไหนได้โกงเปิ้น อันนี้ขโมยดี ก็พลอยดีไปตวยกั๋น ส่งเสริมไปตางบ่ดีไปอะ ต้านผู้ฟังญาติโยม บางทีก็ไปลุมตำหนิติเตียนคนสุจริต คนซื่อสัตย์ว่าเซ่อซ่า เป๋นคนเซ่อ คนเซอะ อย่างนี้ก็มี ขอโต้ษ โกงเปิ้นบ่จ้าง ฉ้อโกงเปิ้นบ่เป๋น อย่างอี้ก็มี นะ ถ้าต้านผู้ฟังได้บังเอิญไปปะไปปบกับสังคมอย่างนี้ ก็ขอโต้ษเน่อญาติโยม หื้อสะกิดเบาๆ เตือนสติตั๋วเอง ว่ามติอย่างนี้ใจ๊บ่ได้ นะ แล้วก็บ่ควรเอาเป๋นเยี่ยงอย่าง นะ ลืมไปเลย ต้านผู้ฟังญาติโยมเนาะ กำเดียวเฮาก้อยมาต่อกั๋น เพราะว่าบ่าเดี่ยวนี้ ตี 5 กับ 34 35 นาที ก็มีผู้ตี้มาร่วมบุญแล้วก็ตกค้างนี่ ขอใจ๊เวลาสักหน้อยเนาะ มีแม่เอ้ยแก้วคำอยู่บ้านโละ หมู่ 4 ร่วมทำบุญมา อนุโมทนา แล้วก็มีแม่ครูยาทองอิ่ม นางพัฒนันท์วิจิตรไพศาล ร่วมบุญมาคนละ 1,000 บาท ป้อเมืองแม่พร แหล่งอุโมงค์บ้านบวกก๊าง นางสังวาลย์ใจจ้อย ตานหื้อป้อหลวงเสาแม่หลวงสุข นายคำเดช ใจจ้อย เรียบร้อยแล้ว อนุโมทนาป้อพิบูล แม่ฟองจันทร์ อ้ายเสา หมู่ 2 บวกก้าง สันก๋ำแปง เปิ้นไปเถิงดอยนางแก้วปู๊น เปิ้นไปเมื่อต๋อน ดูต้างดี คนเป่งลึงนะ โล่งดี เมื่อต๋อนนะ แม่บัวลัน จำปาอิ่มเนาะ ร่วมทำบุญแถม500 บาท เป๋นก้าน้ำก้าไฟก้าอินเทอร์เน็ต อุทิศบุญหื้อกับป้อแม่ปี้น้องปู่ย่าต๋ายายเจ้ากรรมนายเวรสรรพสัตว์ตังหลายเน่อ อนุโมทนา แล้วก็ป้ออาทิตย์ แม่สุ่ม แม่สุ่ม อนุวงศ์ตวยเน่อ บ้านบวกก้าง สันก๋ำแปงนี่นะ แล้วก็มีจดหมายก้อม อันนี้ถ้าจะหื้อหลานเขียน ก็หามาแกะซองผ่อ โอ้ จดหมายมีตังใน จดหมายนี้มาจากนางมี ชัยพิญโญภาส เปิ้นอยู่บ้านปางปอย อำเภอฝาง แล้วก็รายอื่นๆ แถมก็อ่านไปก่อนนั้นแล้ว ตี้ฝากแม่จงดีมา ก็ครบหมดทุกคนเน่อ สำหรับหินทราย สายแม่จงดีก็ครบหมด สายแม่พรเวียงป่าเป้าก็ครบหมด สายแม่จิรพันธ์ก็ครบหมด โอ้ บ่ขาดตกบกพร่องใผผู้ใดทั้งคน เหลือเผื่อไว้ตังอื่นแถม บ่าเดี่ยวนี้ ก้าหินก็ชำระไปเรียบร้อยแล้วนะ ญาติโยมต้านตังหลายก็เป๋นตี้น่าอนุโมทนา นี่เปิ้นเขียนจดหมายมานี่ นางมี ชัยพิญโญภาส ว่า เปิ้นว่าขอขอบพระคุณต้านพระครูบรรยง ขอบคุณสถานีคลื่นสีขาวธรรมะตี้เผยแผ่ทุกวัน มีก๋ำลังใจ๋ทำงานขึ้น มีความเข้าใจ๋ในชีวิต ฟังมาตลอด ฟังธรรมะคลื่นสีขาว นะ เลยเขียนจดหมายนี้มาขอบคุณ เพราะว่าโทรบ่จ้าง โทรบ่เป๋น แต่ฟังวิทยุทุกวันทุกคืน ว่า ได้ฮับแล้วเน่อ บ่าเดี่ยวนี้ฟังอยู่หั้นก็ถ้าจะดีใจ๋ ต่อไปก็ป้อนิคม แม่ตูนแก้ว สุขงาม ปากตางเจริญ 200 บาท นางทัศนี อรุณสว่าง ทุ่งรวงทอง 100 บาท สร้างพระธาตุศรีสองเมือง ป้อน้อยอินคำ แม่เรือนมูล ชัยน้อย ร่วมบำรุงก้าน้ำก้าไฟ 300 บาท แล้วก็สร้างพระศรีสองเมือง 200 บาท ป้อน้อยอินคำ แม่เรือนมูล ชัยน้อย ฟังทุกวัน ทำบุญก้าอินเทอร์เน็ต 200 บาท แม่ศรีจายศ บ้านเหล่ายาวเหนือ 100 บาท แม่สายคำ วงศาอินทร์ บ้านเวียงทอง 100 บาท ดอยหล่อเนี่ย นางวราพร สุขเกษม บ้านเวียงทอง 100 บาท อุยลา โยนิต บ้านหัวเวียง 100 บาท อ้าว อนุโมทนา เหลือนี่แถมหน้อย อดเอา ญาติโยมก็อนุโมทนาตวยเปิ้นเน่อ เพราะว่าตกค้าง วันพูกก็เอามาอ่านแถมหน้อย วันน้อย วันน้อยนะ อันนี้แม่น้อยมีชัย โป่งเทวี แม่จันสม พรหมกร โป่งเทวี เปิ้นบ่ได้เขียนจ๋ำนวนใส่หน้าซองมา ขออภัย บ่ได้อ่าน อาตมาจะมาแยง จะมาแกะ แล้วก็ลำบาก คือเขาว่ายังได้นั้น แม่สวยมโนวงศ์ 100 บาท แม่ลัดดา กันทะวงศ์ โป่งเทวี 200 บาท ตานไหว้ไปหน้าแถม100 แม่ลัดดา โป่งเทวี นำทีมมาวันนั้น แม่ยอดแก้ว วรรณะ พร้อมลูกหลาน บ้านโป่งเทวี แม่ตารักชาติ โป่งเทวี แถม100 บาท แม่ยอด วงศ์โปธา นายณัฐพัฒน์ ลิมะวุฒิกุล ตอได้เปิ้นได้เขียน ครอบครัว อันนี้นามสกุลอย่าง นี่เนาะ ครอบครัวแม่สายทอง มหัทยานุสรณ์ บ้านแป้น 100 บาท แล้วก็ครอบครัวพันนพ ชัยสุ อันนี้ ร่วมทำบุญมา200 บาท ป้อแหลง แม่อ๊อด ดวงคำ ป่าจั่น 100 บาท แม่นาง ดวงสุวรรณ 100 บาท ก้าน้ำก้าไฟ อาจ๋ารย์เพลินพิศ ทิพย์พฤกษ์ บ้านแปน 100 บาท อันนี้จื้อนางอารี รักอ่อน บ้านแปน 100 บาท นางสุข วงศ์กันทะ บ้านป่าจั่น 50 บาท นายจรัส นางรำดวน ทานวล พร้อมครอบครัว ต้นแหนหลวง 100 บาท แม่อำพร แสนอ้าย ก้าน้ำก้าไฟ 50 บาท นายประเวศ นางอุ่น ปู่สวน 100 บาท สมพร ตะมา ดงป่าซาง 100 บาท นางกนกรุ่ง ธรรมประวัตินะ อันนี้ดงป่าซาง 300 บาท ป้อสมัย แม่พิมพา ใหม่เขียว ร่วมทำบุญ 100 บาท แม่เหรียญทอง ใหม่เขียว เต๋าไห 100 บาท แม่ราวัณ สิริแก้ว ต้นแหน 100 บาท ป้อสุทัศน์ แม่แก้วมา ปวงคำ 100 บาท แม่รจนา คำพีระภัย 100 บาท นางสาวศิริลักษณ์ บัวอ้ากลีบ บ้านน้ำผึ้งวิลเลจ จ๋ำนวน 50 บาท แม่สุพรรณ สังวาลย์ อันนี้อยู่ตี้ไหนบ่ได้เขียนสักกำ ป้อไพบูลย์ แม่จรูญ ปกปิงเมือง 100 บาท นายสมบัติ นางสิริพร แก้วแสง นางสาวสุกันดา นายภานุพันธ์ แก้วแสง บ้านต๊องฝาย เหล่ายาว 40 บาท แม่หลวงเจียงคำ อนุวงศ์ ต๊องฝาย 50 บาท วันก่อนอ่านไปละ แต่ว่าสถานีบ่ดี เปิ้นบ่ได้ยิน ก็เลยเอามาอ่านวันนี้เนาะ ปี้น้องต๊องฝาย ดอยแดน เหล่ายาว แม่หลวงจันทร์ สุทธกุลเน่อ บ้านต๊องฝาย 50 บาท ป้อคำน้อย แม่วันดี อนุวงศ์ ต๊องฝาย 50 บาท ป้อวิรัตน์ แม่สายพิณ คำทิพย์ 300 บาท นายสรยุทธ ใจจิต นางสาวพัชพร คำทิพย์ ตวย บ้านต๊องฝาย เหล่ายาว ป้อเฉลิม แม่สุจิตรา อนุวงศ์ บ้านเลขตี้ 5 หมู่ 9 บ้านต๊องฝาย เหล่ายาว 100 บาท แม่หลวงผาย ปารมี ร่วมทำบุญมา 100 บาท แม่เพ็ญศรี ลังกาพิน 100 บาท แม่หลวงเกียงคำ อนุวงศ์ 100 บาท ป้อบุญเลิศ แม่แสงร่า อินบุรี ก้าน้ำสถานี ก้าไฟ ก้าอินเทอร์เน็ต อยู่บ้านป่าฮกฟ้า 200 บาท แม่จันตา มาลีเศรษฐ์ พร้อมลูกหลานตานไว้ไปหน้า 100 บาท อนุโมทนา บ้านป่าฮกฟ้า แม่สุทิศ พรกันทิยะ ปากตางเจริญ 100 บาท ตานหื้อกับป้อเพ็ง กันทิยะ แม่เปา กันทิยะ แถม 100 บาท แม่บัวแก้ว ชัยอินทร์คำ ปากตางเจริญ 100 บาท ป้อกำนันสุทิน แม่ยุพิน สุรินทะ ปากตางเจริญ 200 บาท ป้อบุญเลิศ แม่แสงร่า อินบุรี ป่าฮกฟ้า 100 บาท ป้ออาคม แม่เพ็ญศรี ลังกาพิน ป่าฮกฟ้า 40 บาท แม่จันตา มาลีเศรษฐ์ พร้อมลูกหลานตานไว้ไปหน้า แถม 100 บาท เอ้า เต้าอี้ก่อนเนาะ ปอสมควรเวลา ต่อไปก็มาฮับปอนเนาะกะ ฮับปอนแล้วก็ ต้านไหนจะโทรก็โทรช่วงแรกนี้ ก็เดี๋ยวพักเหียกำแล้วก็ไปปะกั๋นในช่วงตี้สอง 6 โมงเถิง 7 โมงก็ยังจะอยู่ตวยกั๋น ฟั่งไหลหนีไปไหนเตื้อเนาะ อ้าว ฮับปอน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ สบายอกสบายใจ๋ ได้ฮับปอนไปแล้ว ญาติโยมก็อนุโมทนาบุญตวย มาอนุโมทนาบุญตวยกั๋นเนาะ เอ้า ใผจะโทรศัพท์มาแจ้งผลก๋านฮับฟังอู้จ๋าสนทนาก็ขอเจริญปอนตี้หมายเลขนี้ 099 836 6322 0998366322 ก็ตี้ห้วยตองสักนี่ก็เปิดมาได้จะ 5 วันวันนี้ละเนาะ ตั้งแต่วันตี้ 19 บ่าย 2 โมง วันตี้ 20 21 22 23 มาจ๋นเถิงวันนี้วันพฤหัสบดีก็เปิดมาจะได้ 5 วันแล้ว ญาติโยมฟัง 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก ฟังอยู่ชัดก็บ่ชัดก็โทรศัพท์มาบอกกำ เพราะว่าจะได้เป๋นข้อมูลหื้อกับเจ้าหน้าตี้ฝ่ายเทคนิค เปิ้นจะได้ฮู้ว่ารัศมีก๋านออกอากาศนั้นเหมือนเดิมก่อ ชัดก่อ อย่างใดกา ก็แจ้งเข้ามา ถ้าดักปิ้งก็เมีย สิ้นเดือนนี้ก็จะปิดแล้วเน่อ บอกหื้อโทรบ่โทรนะ สถานีดับนี่โทรติ๊กๆ อะ สถานีได้ยินแล้วก็บ่โทรมาบอกอะ เจริญปอน ครับ กราบไหว้สาครับ ท่านอาจารย์ ก๋านเวียงป่าเป้าหะมะ ดังแล้วก็บ่โทรบอกแต๊ โอ้ หมู่ใก้นี่นักแก่นา เนี่ย หมู่ตี้เนี่ย จอมตอง ดอยหล่อ เวียงหนองล่อง บ้านโฮ่งนี่นะ ครับ ก็เดี๋ยว บ่ได้ยินก็จะดักแซบก็จะเดือด สมะ โต้ษใผบ่ได้ ถ้าดักก็เดือดหาเนาะ ถ้าได้ยินแล้วบอกเนาะ เนี่ยกะ จะได้ฟังว่าดีเหมือนเก่าก่อ ชัดกว่าเดิมก่อ อี้บ่ได้ ครับ ครับ เวียงป่าเป้านี่เปิ้นบ่มีปัญหาอันนั้นนะ โอ้ ครับ ตลอด มีปัญหาครับ ชัดแจ๋วตลอดเนาะ ขอขอบคุณกับอันป้อน้อยภูมินทร์กับอันแม่อนง เนี่ย หื้อเสียงธรรมะเข้าเถิงบ้านเถิงจองเนาะ แม่เจ้านี่ไปใจ๋ ขอให้เจริญรุ่งเรืองต่อไปตางหน้ายิ่งๆ ขึ้นไปเนาะครับ แม่เจ้านี่เป๋นของเพกะ ดารุณีเพกะ ครับ ครับ ป้อน้อยสุวรรณเปิ้นแม่แลงเปิ้นกะ แม่เจ้านี่เป๋นของดารุณีนะ ของดารุณีตวยเนาะครับเนาะ แม่เจ้าเป๋นดารุณี ครับ เมื่อเจ๊าเมื่อคืน ดารุณีเมื่อคืน 2 ตี้ แล้วก็เมื่อแลงนี่เป๋น 6 โมงแลงนี่เป๋นของแม่ขจารย์ แม่ขจารย์ก็มี อันแม่เจ้านี่ ดารุณี 90 ก็มีครับ แม่เจ้านี่ 90.0 เนาะ เมื่อเจ๊านี่ก็ดารุณี นะกะ โมทนา ครับ กราบไหว้สาครับ ป้อบุญธรรมบ้านโป่งหนอง เปิ้นฟังกั๋นหลาย ตางเวียงป่าเป้าปู๊น เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า อยู่ตี้ไหน ห้วยโทกนะเจ้า แม่ลี่ห้วยโทกนะเจ้า ฟังอยู่นะเจ้า ฟังชัดดีปกติ โอ้ อาจารย์ ต๋ามบ้านแม่เดี๋ยวนี้เดือดร้อนขนาดเลย คนติดโควิดกั๋น ไปไหนก็บ่ได้สักวันแล้ว เดี๋ยวมันก็หายละ เตรียมมาละปุง โอ้ อีแม่ เดี๋ยวนี้ไปไหนบ่ได้สักวันนี่ เดี๋ยวมันก็ดีละแม่ อดเอา ได้เก็บ ได้กักตั๋วกั๋น โธ่ ค่อยละซ้ำหาย บ้านแม่แก้วเขานั่น เปิ้นเดือดร้อนเหลือเฮาก็มี โอ้ ถ้าจะฮู้อยู่ก้า ออนไลน์พออย่างนี้ เกิดขึ้นตั้งอยู่ดับไป อดเอา ร่วมมือกับเปิ้น เจ้า เจ้า เดี๋ยวนี้ฝนตกหวา บ้านพ่อครูอะ มันมีฝนเนาะ โอ้ บ้านแม่เดี๋ยวนี้ โอ้ พ่ออะ ตกขนาดเลย เจ้า ชัดเจนดีนะเจ้าพระครู โมทนา ไหว้สานะเจ้า สาธุ สาธุ เปิ้นขอความร่วมมืออะหยังก็ร่วมมือกับเปิ้นเหีย จะไปลึกไปลึง มันเป๋นได้ก็หายได้ อดทนเอา ต่อสู้ร่วมกั๋น ได้หันน้ำใจ๋กั๋น ได้หันความสามัคคีกั๋น เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู เจ้า ดงฤๅษี ชัดเจนเจ้าท่านพระครู อยู่ดงฤๅษีเจ้า อั้นกะ โทรบอกพ่องกะ บ่าเจ้า อันเสามันนั้นจะเอาขึ้นสูงไปหน่อยก็ มันก็บ่ชัดเจ้า แล้วก็อัน พอลงเหียหน่อยไหลขึ้นลงหก ขึ้นชัด ละเจ้า แล้วแต่ฝ่ายมานี่มันจะมีฝนหน่อยนะท่านพระครู เถิงบ่าเดี่ยวนี้กะ ปัจจุบันนี้ เจ้า ต๋อนนี้ เจ้า เจ้า บ่าเดี่ยวนี้ชัดเจนดี แต่เฮาไปปรับปรุงตี้เสามันคือแบบเอาขึ้นนักก็บ่ค่อยได้ยิน มันแล้วแต่เครื่อง เอามาลง เจ้า แล้วแต่เครื่องของใผของมัน บางคนก็ได้เอาสายไฟต่อขึ้นไป เจ้า บางคนบ่ต้องต่อ บางคนก็ต้องบิดซ้ายบิดขวา แม่นแล้วเจ้า แม่ก็บ่เข้าใจ๋แล้วนี่เนาะ มัน บางทีก็เตียวก๋ายหายไปเหียก็มี เนี่ย เจ้า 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 ไหว้สาเจ้า โมทนา มันแล้วแต่เครื่องวิทยุแหมกำนึ่ง อันนี้นะ ภาครับ แล้วแต่ตั๋วรับแหมกำ อันนี้ดงฤๅษีชัดดี อ้าว ขอบคุณ สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู อ้าว ชัดเจนดีนะเจ้า น้ำต้นแม่วาง เจ้า แม่จันฟอง เจ้า จันฟองน้ำต้น ปิ๊กเถิงบ้านกั๋นกี่โมงวันนั้น วันนั้นน่ะ โอ้ ประมาณตี้กี่โมงน่ะ ลืมไปแล้ว สายค่ะ เออ เป๋นหยังอะ เจ้า บ่กี่วันยังลืมได้ ไปกั๋นหลายลอ เจ้า อ่ะ โมทนา กิ๋นข้าวกับหยังลืมไปแล้ว เป๋นหยัง แต่นึกภาพเหล่านั้น เออ หยังวีดวีดวอดวอด นั่น แหม 3 เดือนเน่อ แหม 3 เดือน เฮาก็จะได้ไปบรรจุพระธาตุตังนี้ไปอีก 3 เดือน ธันวาปุ้น เจริญปอน กราบไหว้สาเจ้า ท่านพระครู ชัดเจนดีเด้อ ว่าสงสาร เออ อั้นกะ หมู่ 11 ข่วงเปาสมทรงเจ้า โทรมาบอกพ่อง เจ้า ต๋อนบ่ได้ยินนี่ เจ้า ปะโต้ ท่านมาตอน ท่านพระครูฟังตึงวันเนี่ยเจ้า เวลาอื่นตวยกะ เจ้า ต๋อนบ่ได้ยินนี่โทรมาถามเดือดร้อนหากั๋นนี่ คนเฒ่าง้อ เนี่ย แล้วว่าได้ยิน แต่ ท่านพระครูบ่ได้ยังโตคือเจ้า ตี้ดอยหล่อนี่มีเหรอ ตี้เฮานะ บ่ได้ยังโตก็บ่ได้ยินเนี่ย โอ้ ไอ้หยังละเจ้า มันก็ฟังธรรมะก็เปิงดี เจ้า เนาะ ไหว้สาเจ้า สาธุเจ้า ฟังธรรมะก็เปิงดี ฝนตกด้วยนะ เฮ้อ บ่ถ้าไปไหนเตื้อ นอนฟัง นั่งฟังหั้นก่อน ฟ้าบ่ฮ้องลึ่งๆ ลั่งๆ ก็คือสบายมากเนาะ 0998366322 เจริญปอน นั่น ติดแล้ว ไปกดโทรศัพท์ติ๊กๆ อะ มันเป๋นพักสายอะ จากตี้ไหน ได้ยินแล้ว ได้ยินแล้ว ฟังโทรศัพท์นี่ บ้านดง อ๋อ อุ้ยล่ากะ แม่อุ้ยล่า เจ้า ก๋ำลังใจ๋เจ้า อุ้ยล่า วงศายะ ฟังตึงวันน่ะ เจ้า โอ้ ฟังตึงวัน ดีกะ ได้ยิน ได้ยินทีแล้วก่อ อุ้ยล่า ได้ยินทีจ้ะ แล้วใจ๋แล้วเนาะ เจ้า เออ โมทนาบุญเน่อ ก๋ำลังใจ๋ต้านเน่อ เออ สาธุ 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 อ้าว อุ้ยล่า วงศายะ บ้านดงหาดนาค เออ โทรมาบอกพ่อง กะเยียะ โทรมาบอกคือ เจริญปอน เจ้า ไหว้สาเจ้าพระครู โทรจากตี้ไหน แสนพรหม แสนพรหม ตุ้งปี้ แม่สุทัศน์ เจ้า ดีมูล ฟังคลื่นหยังนี่ สถานีใด บ้านอาจารย์นิติแม่กาเจ้า อ๋อ 103.50 ชัดเจนเจ้า ฟังตั้งตี 3 มาแล้วเนาะ โอ้ ฟัง แหม ตึงฟังตลอด เออ ดีแล้วกะ กะเดี๋ยวก็ฟังต่อแหม เจ้า ฟังต่อแหม เจ้า แต่คืนกะท่านเจ้าคุณสุวรรณเมธี วัดพระธาตุเจ้าสี่จอมตอง ถวายเวลาหื้อเปิ้น ทุกวันพุธ สัปดาห์ตี้ 3 ตี้ 4 ของเดือน เจริญปอน ไหว้สาท่านพระครูครับ อ้าว เมืองน่าน ครับ ชัดเจนดีครับ เดี๋ยวนี้เราฝนตกกันนักนะครับ ฟังสถานีไหนนี่ ฟังสีคำวิโลครับ น้าน้อยเป๋นหยังวะนี่ เดี๋ยวต้องขึ้นไป ไปได้ยินเปิ้นปิดไปแล้ว เป๋นหยังก็คือปิดนั่น ครับ ครับ ฟังใส่วิอัน สีคำวิโลครับ ตลอดครับ มาจ้วยกั๋นก็ปิดไปเลยกะ ครับ กะ ผมคนเดียวมันง่วงนะบ่ นี่มันก็บ่มีแผลนะครับเนาะ นั่นน่ะกะ ครับ มาจ้วยกั๋นหลายๆ มันก็ได้เปิดอยู่กะ อันนี้บ่จ้วยกั๋นก็ต้องปิดไปเลย ครับ ฟังทางวิทยุ นี่ สีคำนี่ดังไปเถิงนาน้อยปู๊นกะ เอาครับ ดังดี ชัดเจน ชัดเจนครับ ก็ฟังนี่ อย่างน้อยยังมีตี้ฟังอยู่เนาะ ครับ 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 ชัดเจนดี ยิ่งกว่าน้าน้อย ข้าน้าน้อยยังปวดมันก็แม่นดี โมทนา ไหว้สา ก็จะมีเฉพาะเมื่อเจ๊า ขอบคุณปี้อ้ายผู้ใหญ่รุด ไอ้หนุ่มนาเหลือง บ้านนาเหลืองนอก สีคำเรดิโอ เอ้ย อินดูคนเฒ่าเนาะ เจริญปอน ไหว้สาเจ้า จากตังใด หนองผ้าขาวเจ้า อ้าว เดี๋ยวว่าดักปิ้งไปละ บ่ดักเจ้า ต๋อนบ่ได้ยินนี่โต๊ะเดือดกั๋น ปะโถ บ้านเมืองสนั่น ก็เจ้าห้ามกั๋นนะนะ ไปตางบ้านของป้อดม บ่าเดี่ยวนี้ได้ยินเหมือนเดิมก่อ โอ้ ได้จักถี่เจ้า ได้ถี่กว่าเดิมเนาะ เจ้า ถี่กว่าเดิม อ๋อ ดีแล้ว ดีแล้ว เจ้า เจ้า โมทนา สาธุ เจ้า สาธุ อันนี้แม่หลวงสายฝน เอาลาไปก่อนทุกท่านทุกคนเน่อ สวัสดีเน่อ รายก๋านต่อไปเปิ้นมารอท่า 104.5 เป๋นหลวงพ่อพระครูวิสิทธิ์ ศิลาภรณ์ ส่วนคลื่นสีขาว อยู่กับอาตมาแถม 1 ชั่วโมง สำหรับวันนี้โจคดีมีชัย ฟั่งไหลหนีไปไหนเตื้อเน่อ อยู่ตี้เก่าก่อนเน่อ ญาติโยม เจริญปอน